ยังหลายเด้ เอ้ บ่เป็นหยัง เอาจากปากเจ้าแล้วมันจั่งชัวร์ เพราะว่าผู้สัมภาษณ์เด้ หมอรวยก็เว้าเองขึ้นเอง พี่น้องอย่าไปเชื่อนะ มา มา อาจารย์ภูลังกาเนาะ แม่นครับ ก็ต่างได้แนะนำหน้าที่ไปนำนั่นล่ะ ครับผม เพราะว่ามันอยู่ไกลกันเด้ บ่คือแต่เก่า แต่เก่าเห็นหน้าหมอรวยเขาเจ้าก็ได้จักหน้าที่ไปนำตัว ช่วงนี้ ครับ เดี๋ยว เอฟซี เด้อ ก็สิบ่ได้จักว่าอาทิตย์เป็นผู้ใดนะครับ อาทิตย์นี่ลาวเป็นหยังกับหมอรวย เขาก็สิบ่ได้จักเนาะ นะครับ เป็นหลานเขยซื่อดอก เราคักแท้ หลานเขยแข็งกับพ่อเฒ่าบ่ได้ดีเนาะครับ เอฟซี ไม่ อันเดยเตรียมแก้ว บอกหลานสาวเมีย บอกหลานสาวเมียนเด้ เอาตามของอาจารย์ภูลังกาเนาะ คันบ่เว้าก็บ่ได้ม่วนเนาะ เอา ครับผม เอา เพิ่นว่าไงครับ เมื่อวานเนาะ ครับ เมื่อวานนี่เว้าให้เพิ่นฟังก่อน เมื่อวานนี่ 72 เด้อพิเศษ ก็มาวีไอพี 97 ครับ ก็มาตำลาว 76 สำหรับอาจารย์ภูลังกานะครับเนาะ ครับ โอ้ ผม น้อยกระจายเลยเมื่อวานเนี่ย เมื่อวานก็น้อยกระจาย ลาวเขาวะ ซุมื้อเขา 76 เด้ ลาวเพิ่นเจ้ากันเพิ่น 76 เนาะ แม่น อาทิตย์นี้เราพร้อมไป หน่วยกระจายเลยแล้ว หน่วยเพิ่นนี่บ่พลาดสักมื้อนะ ตามสังเกตนะ ครับผม ตั้งเทื่อก็สองหน่วย สามหน่วยไป ครับผม มื้อนี้อาจารย์เพิ่นให้ตัวใดนะอาทิตย์ อันนี้มื้อนี้อาจารย์มันว่า เอาไปพะนะ เดี๋ยวทีแรกคนไปย่าง ห้วย เก้ากับมันคือแล่นดูแท้ พะนะมันว่าเนาะ มื้อนี้ดีก็ได้ เพิ่นก็ไปเอาอยู่แถวสะเดาต้นมะขามเพิ่นแหละ 8920 8920 นู่นเด้ เอ้ย บ่แม่น 8290 โทษที 82 90 90 เนาะ แม่นครับผม ขออนุญาตแกะใหม่เด้อพี่น้อง 8290 ของอาจารย์เพิ่นเด้อ 290 เนาะครับเนาะ แม่นครับ อาจารย์ภูลังกา ว่านนี่ก็เดินเนี่ย ไม่เดินดีเด้อว่าน วันเสาร์ วันเสาร์อาทิตย์ วันอาทิตย์นี่สี่หน่วยเขาเจ้าว่า มื้อรัฐบาลไทยนะ เขาเจ้ามาแก้ได้อยู่ รัฐบาลไทยหลายเด้ เขาเจ้าแก้หน่วย สี่หน่วยแล้ว มื้อวันอาทิตย์น่ะ สำหรับอาจารย์ภูลังกา โอ้ โอ้ เราว่า เราจนว่า ห้วย ภูมิข่อยอยู่นี่เพิ่นบ่มัก เพิ่นเป็นคนเวียดนามบ่ คือมักแต่เวียดนามเนี่ย เราว่า เพิ่นว่าอาจารย์เพิ่นเฮ็ด เออ อาจารย์อยู่ว่าซั่นเด้ เข้าคักเข้าแน่เลยก็ได้ วันอาทิตย์นี่สี่หน่วยพุ่นติ สี่หน่วย วันเสาร์ก็ ห้าหน่วย สามหน่วย แล้วเด้ เออ มื้อวันเสาร์ก็สามหน่วย มื้อวานนี่ก็สองหน่วย ว้าย เราว่าจั่งว่าภูมิข่อยอยู่นี่เพิ่นมักเวียดนามบ่ เพิ่นบ่มักไทยบ่ นี่จะละว่าแหม เออ เพิ่นบ่จักทางไปลาวบ่ เออ มันก็อยู่ใกล้ๆ กันตั๊วดอก อาจารย์ดอก แต่กูอยู่ใกล้ๆ ครับผม เอาเป็นหน่วยลาวเนาะ แม่นครับ จาเนี่ยก็ลงซื้อพิเศษปกติวีไอพีก็ได้ แม่น วีไอพี แต่เพิ่นมัก คือปกติก็วีไอพีเด้อ เพิ่นสิพลาดบ่ได้เลย สองอันนี้ซุมื้อเลย ตามสังเกตนะ ปกติวีไอพีนะครับ แม่น เมื่อวานคือกัน เมื่อก่อนคือกัน แม่น ก่อนก็เข้าวีไอพีกับปกติ เมื่อวานนี่ก็ปกติ ก็มาวีไอพี ปกติบ่เข้ามาวีไอพี วีไอพีขาดบ่ได้เลยซุมื้อเลย เด้ แม่น สำหรับอาจารย์ เมื่อวานนี่ 97 เต็มๆ แล้ว จนเพิ่นออกปากแล้วเว้ย ภูมิข่อยอยู่นี่เพิ่นมักเวียดนามบ่ ว่า เพิ่นได้ว่าติ จนได้ว่าไหม คือออกคักออกแน่เด้อ น้อยนี่ไหม คือสิมักคักแท้ว่าติ คือสิมักแต่เวียดนามแท้ละว่านะ บ่มักลาว บ่มักไทยบ่ละว่า ก็สิกันแน่คือเป็น 86 เนาะ ครับผม 26 กัน 86 26 ก็ 60 เท่านั้นแหล้ว ติด แม่น ติดเก้าอย่างเดียวเนาะ แม่นครับ ติดเก้าอย่างเดียวแล้วมื้อนี้ เน้นเท่าใดในปอกอาจารย์ละว่า เพิ่นเน้น 82 90 ครับ 82 90 บ่ ครับผม ครับผม พี่น้องเอฟซีก็มักตัวใดก็ลองเลือกเอาเด้อนะครับ สำหรับอาจารย์ภูลังกา ครับ เอา ครับ ขอบคุณที่หลายๆ เที่ยวมาแบ่งปันเด้อนะครับ ผู้ใดอยาก ครับ ได้ทันด่วนทันใจอาจารย์ภูลังกา หลายๆ ท่านหลายอาจารย์ก็เอาไปติดตามช่องไอ้ปอกพารวยเด้อนะครับ ขอบคุณน้าทิดหลายๆ ที่เอาเลขแนวทางดีมาแบ่งปันหมอรวย เอฟซีทางช่องหมอรวยเบิ่งนำนะครับ ขอบคุณหลายๆ ว่าอยากมักด่วนๆ ก็ไปติดตามน้าทิดเด้อนะครับ บ่ได้พลาดโอกาสดีๆ เนาะ เอา สำหรับน้าทิด ขอบคุณหลายๆ ครับ สวัสดีครับ สวัสดีครับ